ไทยเพราะมีธรรมประจ๋ำชาติ หากไร้ศีล สิ้นธรรม ต่ำอำนาจ ประเทศชาติจะอยู่ได้อย่างไรกัน ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายก๋านส่องธรรมนะ ตางไลฟ์สดตางเฟซบุ๊ก แล้วก็สถานีวิทยุคลื่นพระพุทธศาสนา คลื่น 104.50 เมกะเฮิรตซ์ ซึ่งตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งก็เป๋นประจ๋ำทุกคืนวันเสาร์วันอาทิตย์เนาะ เวลาประมาณสัก 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลาประมาณ 3 ทุ่ม ก็จะพบกับรายก๋านส่องธรรม ซึ่งดำเนินรายก๋านโดยอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ คณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือนะ แล้วก็แหมหลายๆ อย่าง แหมหลายตำแหน่ง ตี้จะได้นำนานาสาระ ธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้น มากล่าวกับบรรดาท่านผู้ฟังตังหลาย ตางคลื่น 104.50 เมกะเฮิรตซ์นะ ซึ่งก็ต้องกราบขอบพระคุณท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ผู้อำนวยการสถานีวิทยุคลื่น 104.50 เมกะเฮิรตซ์ พร้อมตึงท่านพระอาจ๋ารย์เลขาสมัครนะ ตี้คอยเป๋นธุระเป๋นภาระในก๋านตี้จะติดต๋ามนะ อำนวยความสะดวกหื้อกับผู้จัดเอง ซึ่งก็ตลอดระยะเวลาตี้ผ่านมานั้นก็ได้ฮับก๋านดูแลเป๋นอย่างดี แต่จาใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ซึ่งในค่ำคืนวันนี้ก็พบกั๋นในคืนวันอาทิตย์นะ ตี้ 2 นะ เดือนพฤษภาคม ปี๋พุทธศักราช 2562 นะ กำเดียวบ่ดายนะ เป๋นเดือนพฤษภาคมแล้วนะ เดือนเมษาก็เป๋นไปผ่านไปเป๋นอดีตนะ แต่ในปัจจุบันเนี่ยนั่นคือความจริงนะ ฉะนั้นก็วันนี้ก็เป๋นวันความหวังแห่งชาตินะ ความหวังแห่งชาตินะ ฉะนั้นก็บรรดาท่านผู้ฟังตี้ก่ำลังติดต๋ามนะ ก็สามารถตี้จะกดไลก์กดแชร์ เพื่อเป๋นบุญเป๋นกุศลนะ หื้อกับบรรดาท่านตี้บ่มีโอกาสนะ ตี้จะได้ไปวัดไปวาเนาะ เพราะว่าในช่วงนี้นั้นก็สถานการณ์โควิดนั้นก็ยังอยู่ในค่อนข้างตี้จะรุนแรง รุนแรงเช่นเดียวกั๋นนะ แต่จาใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายก็เพื่อความบ่ประมาทในก๋านดำเนินชีวิตของแต่ละท่านแต่ละคนก็ขอหื้อได้ปฏิบัติต๋ามกำแนะนำของส่วนราชการนะ บ่ว่าจะเป๋นตางกระทรวงสาธารณสุขกานะ หรือว่าของแต่ละจังหวัดนะ เฮาก็จะจ๋ำเป๋นตี้จะต้องระมัดระวังอย่าประมาท เพราะว่าชีวิตในยุค New Normal นะ วิถีชีวิตใหม่นั้นก็จ๋ำเป๋นตี้บรรดาท่านผู้ฟังตังหลายก็จะต้องปรับตั๋ว อย่างเจ้าไฮ่เจ้านาเจ้าสวนนะ ก็สมัยก่อน อย่าง 2 ปี๋ก่อนนั้นก็อาจจะพอเดือนเมษายนนะ ก็จะได้เตรียมพื้นที่ทำการเกษตรนะ ก็อาจจะมีการจุดไฟเผาไฟอย่างหื้อเรียบร้อยนะ แต่ในปัจจุบันนี้นะ ทางฝ่ายราชการบ้านเมืองเปิ้นก็มักจะได้กำหนดนะ บอกว่า เอ๊ะ ตั้งแต่เดือนวันตี้ 1 เมษายนเป๋นต้นไปจ๋นเถิงวันตี้ 30 เมษายนนั้น ก๋านจะขอความร่วมมือนะ ขอความร่วมมือเกี่ยวกับเรื่องก๋านจุดไฟ อาจจะเจ้าไฮ่เจ้าสวน เจ้าไฮ่เจ้านาของเฮาอาจจะเผี้ยวถาง เตรียมพื้นที่ไว้นะ เตรียมพื้นที่ไว้ แต่แล้วก็พอเกิดเกี่ยวกับเรื่องมลภาวะเป๋นพิษสิ่งแวดล้อมต่างๆ นะ เห็นว่าตึงหมอกตึงควันต่างๆ นะ ก็เลยหาวิธีการต่างๆ เพื่อตี้จะเป๋นห่วงสุขภาพของบรรดาปี้น้องประชาชนคนไทยของเฮานะ ฉะนั้นก็จะได้เฮาก็ค่อยๆ ปรับเอานะ อย่างวันนี้ก็ได้มีโอกาสนั่งคุยกับเปื้อนๆ นะ ตี้บ้านก้องฝายนะ ตี้วัดอินทปัญญาราม ซึ่งได้เดินทางมาจ้วย ในก๋านพัฒนาเตรียมพื้นตี้นะ เพราะว่าในวันตี้ 4 นะ วันตี้ 4 นี้เฮาก็จะมี วันตี้ 4 นี้ก็จะมีก๋านบรรพชานะ บรรพชาอุปสมบทนะ นายพัฒน์ สุขใจ๋นะ ในวันตี้ 4 พฤษภาคม ปี๋พุทธศักราช 2564 นะ เวลาก็ประมาณ 13 นาฬิกา หรือว่าบ่ายโมงเป๋นต้นไปนะ ตี้วัดอินทปัญญาราม บ้านก้องฝายนะ หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ ซึ่งก็มีบรรดาท่านผู้ฟังผู้ชมนะ ได้ปากั๋นนะ ปากั๋นได้ พอผู้จัดเองนะ ได้ประชาสัมพันธ์ไปก็ได้มีหลายท่านหลายคนนะ แต่เจ๊านี้ก็มีคุณอำพร คาวเดียนะ ก็ได้ร่วมบริจาคมาแหม 200 บาท ป้ออุ๊ยเถิงนะ แก้วคำแสนนี่ก็ 200 บาท แล้วก็ตั้งก๋องทุนหมู่บ้าน ก๋องทุนหมู่บ้าน กทบ ก๋องทุนหมู่บ้าน บ้านก้องฝาย หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้ นี่ก็แหม 1,000 บาทนะ 1,000 บาท แล้วก็ยังมีท่านทนาย ทนายเฉลิมนะ ทนายเฉลิมนะ เฉลิมชัยนะ หรือว่าทนายเต้ยนะ เปิ้นก็พอได้ติดต๋ามตั้งไลฟ์สดตางเฟซบุ๊กนะ แล้วก็คลื่น 104.50 เมกะเฮิรตซ์นะ ในได้ติดต๋ามดูก็พอหันผู้จัดเองนะ ได้ประชาสัมพันธ์ก็ได้ร่วมกั๋นนะ โอนเงินมาหื้อแหม 3,200 บาทนะ เพื่อตี้จะร่วมเป๋นเจ้าภาพบรรพชาอุปสมบทนายพัฒน์ สุขใจ๋นะ ในวันตี้ 4 พฤษภาคม ปี๋พุทธศักราช 2564 นะ ตี้วัดอินทปัญญาราม ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ ซึ่งโดยเฉพาะในช่วงนี้ก็ปฏิบัติศาสนกิจนะ ปฏิบัติศาสนกิจอยู่ตี้วัดอินทปัญญารามนะ ตั้งแต่วันตี้ 1 เมษาเป๋นต้นไปนะ ตังสหธรรมนะ ตังคณะครูบาอาจ๋ารย์ต่างๆ ตี้อยู่เจียงใหม่ก็ถามเถิง บอกว่าบ่ได้ผู้จัดเองจะเดินทางกลับไปสนองงานคณะสงฆ์นะ ก็อยากจะไปอยู่นะ แต่เนื่องจากติดสถานการณ์ตี้ เพราะว่าจังหวัดเจียงใหม่ของเฮาก็เป๋นหนึ่งในจังหวัดนะ ตี้ได้มีก๋านประกาศมาตรก๋านคุมเข้มนะ ฉะนั้นจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ก็เพื่อความบ่หลอดประมาท ก็ขอหื้อบรรดาท่านผู้ฟังทุกผู้ทุกคนนั้นอายุมั่นยืนยาว 120 ขวบเข้าพรรษานะ ฉะนั้นก็บรรดาท่านผู้ฟังตี้ต้องก๋านตี้จะฮ่วมเป๋นเจ้าภาพบรรพชาอุปสมบทนายพัฒน์ สุขใจ๋ อายุ 60 ปี๋ 61 ปี๋ ก็เรียนเจิญเจริญพรได้เน่อนะ โทรศัพท์ก็ 083 นะ 324 7984 ได้นะ ฉะนั้นก็ในวันฮือนะ วันนี้วันตี้ 2 นะ วันความหวังแห่งชาตินะ ซึ่งก็หวังแบบลมๆ แล้งๆ นะ ก็ถือว่าทำบุญกับรัฐบาลก็แล้วกั๋น บ่ต้องไปกึ๊ดนัก นอกจากตี้วันตี้ 4 นะ ตี้ 4 พฤษภาคมนี้เฮาก็จะมีอันบรรพชาอุปสมบทแล้วนะ แล้วก็วันตี้ 6 นะ วันตี้ 6 นี้ก็จะมีอันพัฒนาชุมชนนะ จังหวัดแป้นะ ก็จะได้เดินทางมาตรวจเยี่ยมโครงการศูนย์การเรียนรู้ชุมชนเศรษฐกิจพอเพียงนะ ตี้วัดอินทปัญญาราม บ้านกองฝาย หมู่ตี้ 12 นะ ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ ซึ่งก็ทำเป๋นต้นแบบตี้ภายในวัดอินทปัญญารามนะ ซึ่งในช่วงนี้ก็มีก๋านพัฒนาเพื่อตี้จะหื้อสมบูรณ์นักยิ่งขึ้น เพราะว่าเมื่อเฮาตั้งศูนย์ก๋านเรียนรู้นะ ไว้ตี้วัดแล้วก็บรรดาคณะศรัทธาญาติโยม ป้อแม่ปี้น้องนะ บ้านกองฝายเปิ้นก็จะเป๋นเครือข่ายนะ ป้อบ้านแม่บ้านเปิ้นก็มีตี้พื้นตี้ในบ้านตี้ว่างเว้นจากไหนก็อาจจะปลูกมะถั่วมะเขือนะ ปลูกผักพริก พริกพ่อง ปลูกผักสวนครัวหัวกิ๋นได้อี้นะ อู้ง่ายๆ แล้วก็นอกจากนั้นก็ยังมีหลายสิ่งหลายอย่างนะ บ่ว่าจะเป๋นกะเพรา เป๋นขิง เป๋นข่านะ หรือว่าเป๋นยาแผนโบราณ สมุนไพร อย่างต่างๆ เหล่านี้ก็ โดยเฉพาะในขณะนี้เฮาก็เตรียมตี้จะมีก๋านทำเตาอบ อบสมุนไพรนะ หื้อกับบรรดาผู้สูงอายุเนาะ กับผู้สูงอายุ ฉะนั้นจะใดก็ต๋ามบรรดาป้อแม่ปี้น้อง บรรดาท่านผู้ฟังตังหลายก็ต้องขอบคุณนะ อนุโมทนา ถึงแม้ ว่าชีวิตของเฮาเนี่ยมันจะเสี่ยง ในปัจจุบันนี้นะ อย่างอันน้าค่อมนะ น้าค่อม ชวนชื่นนั้นก็ได้รับผลกระทบจากโควิด-19 นะ ก็เสียไปแล้วก็จะมีก๋านฌาปนกิจก็ภายใน 24 ชั่วโมงนะ ฉะนั้นก็ชีวิตไม่ใช่ของเล่นนะ ฉะนั้นเล่นบ่ได้นะ ประมาทเมื่อไหร่หมายถึงชีวิต เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังทั้งหลาย ถึงอะหยังจะดูแย่ๆ นะ แต่มันก็เป๋นแค่บางวัน บ่มีใผมีความตุ๊กข์ได้ทุกวัน ฉะนั้นอยากจะหื้อท่านทั้งหลายได้ท่องว่าทุกครั้งนะ เฮาต้องผ่านมันไปหื้อได้นะ ต้องผ่านมันไปหื้อได้ ชีวิตนะ ต้องสู้นะ ต้องสู้ถึงจะชนะนะ ฉะนั้นเนี่ยบรรดาท่านผู้ฟังทั้งหลายนะ อันเวลายามใดตี้เฮาเกิดอ่อนแอ ท้อแท้ ท้อถอย เปื้อนแท้ก็คือหยาดน้ำตา ยามตี้เฮาอิด ยามตี้เฮาเหนื่อย ยามตี้เฮาล้า เปื้อนต๋ายก็คือจิตใจ๋ของตนเอง ยามตุ๊กข์ยาก เปื้อนฮักก็คือความอดทน ยามมืดมนนะ เปื้อนส่องทางก็คือแสงธรรมนะ แสงไฟส่องทาง แสงธรรมส่องใจ๋ เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังทั้งหลายนะ ในขณะนี้ท่านทั้งหลายนั้นก็กำลังติดต๋ามรายการส่องธรรม ซึ่งดำเนินรายการโดยอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหารนะ ซึ่งก็ได้เดินทางมาปฏิบัติศาสนกิจนะ ตี้วัดอินทปัญญารามนะ นี่ก็เตรียมทำไม้ไผ่ในชุมชน ในป่าชุมชนเฉลิมพระเกียรติ ซึ่งมีอยู่ประมาณ 1,065 ไร่นะ ตี้เฮาได้ดูแลอยู่ ได้นำภาคีเครือข่ายต่างๆ ตึงบรรดาละเด็กละอ่อน พร้อมตึงส่วนราชการต่างๆ นะ มาเอาวัดอินทปัญญารามนี้เป๋นฐานตี้ตั้งในก๋านบริหารก๋านจัดก๋านนะ แล้วก็วันนี้นั้นก็ได้มีฝนตกนะ เพราะว่าในช่วงนี้ฝนตกนะ ก็เลยมีก๋านปลูกเสริมต้นไม้นะ นี่สนามกีฬา สนามกีฬานี่ก็เพื่อหื้อบรรดายุวชนเยาวชนนั้นได้ออกก๋ำลังก๋าย เพราะว่าวัดของเฮานั้นได้แบ่งปันพื้นที่นะ หื้อเป๋นสถานที่ออกก๋ำลังก๋าย ก็คือสนามกีฬานะ ถ้าบ่มีคนเล่นก็เป๋นสนามขับรถ ฝึกขับรถอยู่นะ ซึ่งก็ต้องขอบคุณอนุโมทนากับทุกๆ ท่านนะ ในตี้ปลูกนี่ก็จะเป๋นต้นเปิ้นฮ้องว่าคะน้าเม็กซิโกนะ คะน้าเม็กซิโก หรือว่าต้นผงชูรสนะ ซึ่งกลุ่มแม่บ้านนี่ ป้อบ้านแม่บ้านเปิ้นก็บอกว่า สามารถ ถ้าเฮาบ่กิ๋นผงชูรสนี่ เฮาก็สามารถเอาใบคะน้าเม็กซิโกเนี่ยไปตากแห้งแล้วก็บดนะ ใช้แทนผงชูรสก็ได้นะ นี่ก็เป๋นความฮู้ใหม่ๆ นะ แล้วก็นอกจากนั้นก็ยังมีบรรดาน้องเณร น้องเณรนี่ก็เดินทาง อู้ง่ายหลบโควิด หลบโควิด มาตี้ฐานปกติเนี่ยก่อนนะ ฐานปกตินะ ทำปลูกต้นไม้นี่ก็ไปตี้อุทยานธรรมห้วยสวนเมี่ยงนะ นี่ก็ได้ปรับพื้นที่ เพราะว่าฝนนั้นตกทุกวันนะ ภายในวัดอินทปัญญารามบ้านกองฝายเฮาปัดเท่านะ ตึงกบ ตึงเขียด ตึงอึ่ง ตึงค้างคากนี่นะ เสียงดังฟังชัดนะ ตลอดนะ ฉะนั้นก็ ซึ่งโดยเฉพาะนะ ความอุดมสมบูรณ์ต่างๆ ก็ก่ำลังกลับคืนมานะ ซึ่งตี้บรรดาท่านผู้ฟังหลายท่านหลายคนก็ว่า เอ๊ะ ท่านพระครูไปบุกรุกป่าก่ออี้นะ บ่แม่น ตรงนี้เป๋นอันพื้นที่ตี้ทำกิ๋นนะ ตี้ทำกิ๋น เป๋นไฮ่ เป๋นสวน เป๋นนาอย่างนี้แหละ แต่ทีนี้มีผู้ตี้ ผู้มีเลื่อมใสในทางพุทธศาสนาของเฮานะ ก็ได้ซื้อตี้นะ บริจาคนะ ตอนนี้ก็เฮาก็เริ่มปลูกต้นกล้วยนะ กล้วยน้ำว้าพ่อง มะม่วง ลำไย มะขามนะ ตึงอะหยังก็ มะกรูด มะนาว อย่างต่างๆ นี่นะ น้อยก็จะมีคาเดเมียนะ คาเดเมียนะ ซึ่งก็สั่งจากตี้วัดเล็กในป่าใหญ่นะ ตี้วัดปางไฮ ตำบลเทพเสด็จนะ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ก็จะเอามาปลูกตรงนี้เหมือนกั๋นนะ จะทดลองเอาต้นกาแฟนะ กาแฟก็ลองมาทดลองดู เพื่อตี้จะเป๋นทางเลือกนะ หื้อกับบรรดาปี้น้อง บรรดา ผู้ตี้ชอบเกี่ยวกับธรรมชาตินะ เกี่ยวกับธรรมชาติก็สามารถตี้จะปลูกพืชจากทำสวนก็ได้ ต๋อนนี้ก็ได้นำเม็ดเมี่ยงนะ หรือว่าชาตี้บนยอดดอยปู้นนะ ตี้อำเภอเมืองปานนะ ปันสวนเมี่ยงตี้เมืองปาน เอามาปลูก เอาเม็ดมาปลูกนะ ซึ่งก็มีโยมน้อยนะ เปิ้นได้เก็บเม็ดเมี่ยงนะ พันธุ์เมี่ยงนี้มา เมล็ดเมี่ยงนี้ประมาณเกิ่งกระสอบนะ เสร็จแล้วก็แจ้ แล้วก็มาฝังไว้ ฝังไว้นะ เพื่อจะทดสอบว่าในพื้นที่นั้นจะสามารถนะ สามารถตี้จะปลูกเมี่ยงได้ก่อนะ เพราะสมัยก่อนนั้นก็เป๋นจื้อว่าห้วยสวนเมี่ยงนะ ห้วยสวนเมี่ยง เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ สิ่งเหล่านี้ก็เป๋นก๋านคืนดูแลนะ เรื่องสภาพแวดล้อมเกี่ยวกับธรรมชาตินะ ซึ่งความอุดมสมบูรณ์ก็อย่างตี้น้องเณรนะ ได้อู้เนี่ยเป๋นเห็ดบุกนะ เป๋นบุก เปิ้นฮ้องนั่นนะ เป๋นบุกนะ ตี้เป๋นบุกตี้มีแมงจีฮอบ แมงจีฮอบ กุนจี้นี่นะ เออ ถ้าคนบ่ใหม่นี่ก็อาจจะบ่ฮู้ว่าต้น ดอกบุกนี่เป๋นจาใดนะ นี่ก็จากผลผลิตจากอุทยานธรรมห้วยสวนเมี่ยงนะ ห้วยสวนเมี่ยง ซึ่งก็อยู่ในติดกับเขตป่าชุมชนเฉลิมพระเกียรติ สมเด็จพระนางเจ้าสิริกิติ์บรมราชินีนาถนะ ในรัชกาลตี้ 9 นี่ก็จัดพื้นที่ป่าเพื่อตี้จะคืนความอุดมสมบูรณ์นะ กลับคืนสู่ความธรรมชาตินะ แล้วก็นี่ก็มีก๋านตี้ล้อมบริเวณพื้นที่ รอบๆ พื้นที่ตี้เป๋นอุทยานธรรมนะ ซึ่งก็ได้รับความเมตตาจากท่านอาจารย์พระครู ท่านพระอาจารย์สาธิต ธีรปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์นะ ตี้อำเภอแม่เมาะ จังหวัดลำปางนะ เปิ้นได้เป๋นเจ้าภาพนะ ลวดหนามนะ ลวดหนาม ก็ได้มาล้อมแล้วก็ทำเป๋นรั้วนะ เป๋นประตู๋นะ ประตู๋แบบเก่าๆ ใจ๊ไม้ล่อนนะ ใจ๊ไม้ซางนะ ไม้ไผ่ ไม้ซาง เอาใจ๊สักสามเล่มนึ่งนะ เพื่อตี้ป้องกั๋นสัตว์ต่างๆ ตี้จะเข้าไปทำลายนะ หรือว่าไปหากิ๋นนะ กิ๋นต้นไม้ตี้เฮาปลูกไว้ ทำลายต้นไม้ ก็จะทำหื้อได้รับความเสียหาย เพราะฉะนั้นเฮาก็ล้อมไว้ จ้วยเจ้าของเปิ้นแหมแห่งนึ่งนั่น เพราะฉะนั้นเนี่ย บรรดาท่าน ได้มาไลฟ์สดธรรมะ ตางรายก๋านส่องธรรมนั้นก็ถือว่าเป๋นโอกาสนะ ตี้เฮาจะอยู่มุมไหนของโลกนั้นก็สามารถตี้จะพบกั๋นได้ เพราะว่าโดยเฉพาะในปัจจุบันเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ปัญหานะ ปัญหามีไว้หื้อแก้ไขนะ ปัญหาบ่ใจ้มีหื้อท้อแท้ เพราะฉะนั้นเนี่ย ในปัจจุบันเนี่ย ถ้าเฮาได้ไปถามนะ ไปถามมันบรรดาโยมป้อโยมแม่ หรือว่าคณะศรัทธาญาติโยมบรรดาท่านผู้ฟังต่างๆ ก็บอกว่า เอ๊ะ ปัญหาปัจจุบันเนี่ย อันท่านพระครู ท่านอาจารย์มหาอี้นะ เออ บ่าเดี่ยวนี้เฮาฮู้สึกว่าละอ่อนนี่เป๋นปัญหาใหญ่นะ โดยเฉพาะบรรดาลูกหลานต๋านเต้าเลี้ยงยาก เปิ้นว่ากั๋นนะ สมัยก่อนนี่อย่างอันผู้จัดเองนั้นมีปี้น้องตวยกั๋นตังเจ็ดคน เจ็ดจายนะ ซึ่งคนโบราณเปิ้นบอก เจ็ดจายจ้ำบัวควายก็แห้งนี่นะ ว่ามันกิ๋นกับกิ๋นเนาะ เพราะอันเป๋นละเด็กละอ่อนเนี่ย ปะโธ่ วัยตี้ก่ำลังกิ๋นก่ำลังนอนเนี่ยนะ เหมือนกับลูกพระลูกเณรในปัจจุบันเนี่ย บรรดาท่านผู้ฟังตังหลายนะ แต่ในปัจจุบันนี้ บางครั้งนี่บางครอบครัวนี่ก็มีลูกสักคนนี่ก็ โห จ่ม จ่มแล้วจ่มเล่า จ่มเหมือนกับหมูกิ๋นบุกกิ๋นบอนนี่นะ มันคันปาก เพราะว่าเลี้ยงบ่ใค่ไหวนะ เพราะเลี้ยงหมดกับหมด เปิ้นว่านะ มีทุกสิ่งทุกอย่างส่งหื้อเฮียนหมดนะ จ๋นสุดท้ายเฮียนจบมาก็ยังบ่ได้งานทำ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ก็วันนี้ก็เลยอยากจะมาอู้นะว่า โดยเฉพาะเนี่ยก๋านลูกนะ ใผๆ ก็ฮักทุกผู้ทุกคน แต่อย่างอาตมาเองนะ ผู้จัดเองก็เหมือนกั๋นนะ ก็อยู่กับบรรดาลูกพระลูกเณรของเฮา บางครั้งก็ เกือบ 100 รูปนะ สมัยก่อนนี่เป๋นร้อยๆ รูปเลยนะ แต่ในปัจจุบันนี้ก็ประมาณ 20-30 รูปนะ ซึ่งก็ความฮักนั้นก็บ่แตกต่างจากป้อจากแม่เช่นเดียวกั๋น แต่ความฮักในตางพุทธศาสนาของเฮานี่มันมีอยู่สองแบบนะ แบบตี้หนึ่งก็คือฮักเอาคนตี้ฮักเนี่ยมาบำเรอตนเอง หรือว่ามาสร้างความสุขหื้อกับตนเอง แต่ฮักแหมแบบนึ่งเป๋นฮักแบบเสียสละ โดยเอาความสุขของตนเองเนี่ยไปแบ่งปันให้กับผู้ตี้เฮาฮักนะ อย่างง่ายๆ ก็ถ้าฮักแบบแรกก็เหมือนกับตี้คนหนุ่มฮักคนสาว บ่าวฮักสาวเนาะ แล้วก็ส่วนตี้สองนะ เหมือนกับพระบาทสมเด็จพระเจ้าอยู่หัวนะ ฮักพสกนิกรชาวไทยนะ อยากจะบำบัดทุกข์บำรุงสุข เหมือนกับพระพุทธเจ้านั่นแหละนะ ตี้ฮักชาวโลกสัตว์โลกต่างๆ นะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ก๋านตี้เรื่องฮักลูกหื้อถูกวิธี หรือว่าเลี้ยงลูกให้ถูกธรรม ซึ่งตรงเนี้ยบรรดาท่านผู้ฟังตังหลายนะ อยากจะอู้ว่าฮักเลี้ยงลูกหื้อถูกทางก็คือบทบาทของป้อของแม่ตี้มีต่อลูก ซึ่งวันเนี้ยนะ อันได้มีโอกาสมาอู้หื้อกับบรรดาท่านผู้ฟังตังหลายได้ฟังว่าใผจะเจื้อก็บ่เจื้อก็ต๋ามนะ ซึ่งก็บ่ได้มี ซึ่งผู้จัดเองก็บ่ได้ว่ามียาดีกิ๋นอะหยัง กิ๋นอะหยังมาอู้มาจ๋ามาสอนเปิ้นอี้นะ ซึ่งโดยเฉพาะเนี่ยคงจะอู้เถิงเรื่องศรัทธา ศรัทธาก็คือความเจื้อถือ ปสาทะก็คือเรื่องความนับถือนะ หรือว่าความเลื่อมใส แต่จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ครอบครัวนะตี้สมบูรณ์นั้นจะต้องมีองค์ประกอบตี้สำคัญก็คือ หนึ่ง มีป้อ มีแม่ สอง มีบุตรธิดานะ ลูกบ่าวลูกสาว สาม สามีภรรยา ซึ่งทุกท่านเนี่ย ทุกผู้ทุกคนเนี่ยก็มีหน้าตี้ หน้าตี้ตี้ผูกพันเกี่ยวกับข้องกั๋นต๋ามแต่ฐานะภาวะว่าทุกคนเกิดมาแล้ว ล้วนแต่มีหน้าตี้ ล้วนแต่มีภาระตังนั้นนะ เปิ้นเถิงบอกว่า โบราณเปิ้นเถิงบอกว่า หน้าตี้ของจาวประมงก็คือหาป๋า หน้าตี้ของป้อก๊านะ ก็คือหากำไร หน้าตี้ของศิลปินก็คือสร้างศิลปะ หน้าตี้ของพระก็คือสอนมนุษย์ แล้วก็หน้าตี้ของชาวพุทธก็คือทำความดี เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ลูกนั้นมีก้าดุจแก้วต๋าแก้วใจ๋ของป้อของแม่ เป๋นอะหยังเถิงเป๋นจาอั้น แก้วเนี่ยนะ เป๋นสิ่งตี้ประเสริฐ อะหยังตี้ดี อะหยังตี้มีก้า มีความประค่าประเสริฐ เปิ้นก็จะเอาแก้วไปนำหน้านะ ลูกดีนะ เปิ้นฮ้องว่าลูกแก้ว ป้อดีนะ เปิ้นฮ้องว่าป้อแก้ว แม่ดี เปิ้นฮ้องว่าแม่แก้วนะ ผัวดีฮ้องว่าผัวแก้ว เมียดีนะ เปิ้นฮ้องว่าเมียแก้ว เปื้อนดี เปิ้นฮ้องว่าเปื้อนแก้ว เวลาจ๊างดีสมัยก่อนนะ เฮาจะได้ยินว่าจ๊างเปื้อนแก้วนะ จ๊างดีก็คือว่าจ๊างแก้ว ม้าดีเปิ้นก็ฮ้องว่าม้าแก้ว พระดีเปิ้นก็ฮ้องว่าพระแก้ว เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ อะหยังตี้ดีนักดีหนา ก็จะได้ฮับก๋านยกย่องว่าแก้วนะ ต้านมีลูกก็คือมีแก้วต๋าแก้วใจ๋ อันแก้วต๋าแก้วใจ๋เนี่ยมันมีอยู่ด้วยกั๋นสามลักษณะนะ ลักษณะตี้หนึ่งก็คือแก้วต๋าแฉะนะ ลักษณะตี้สองนะ แก้วต๋าธรรมดา ลักษณะตี้สามนะ แก้วต๋าชนิดพิเศษ แก้วต๋าแฉะนี่เป๋นจาใด แก้วต๋าแฉะก็ได้แก่ลูก ตี้ว่ายากสอนยาก ป้อแม่ญาติปี้น้อง สอนจ๋นปากเปียกปากแฉะ พอว่านักๆ เข้า ลูกว่าบ่ฟัง สั่งบ่เจื้อ ก็ฮ้องไห้จ๋นต๋าแฉะ ลูกแบบนี้เปิ้นฮ้องว่าลูกชั้นเลวนะ หรือว่าเป๋นลูกผลาญ ลูกเผาตระกูลนะ เปิ้นฮ้องว่าอวชาตบุตร อวชาตบุตร แก้วต๋าแฉะ ส่วนแก้วต๋าตี้สองก็คือแก้วต๋าธรรมดา แก้วต๋าธรรมดาดูเป๋นจาใดนะ แก้วต๋าธรรมดาก็ได้แก่ลูกตี้เสมอต้นเสมอปลายนะ บ่ดีเลวไปกว่าป้อกว่าแม่ แล้วก็บ่แย่ไปกว่าวงศ์ตระกูล เป๋นลูกจั๊นก๋างนะ หรือว่าลูกรักษาตระกูลนะ ซึ่งตางพุทธศาสนาเปิ้นฮ้องว่าอนุชาตบุตรนะ อนุชาตบุตร คือแก้วต๋าธรรมดา ส่วนแก้วต๋าชนิดพิเศษนะ เป๋นจาใด แก้วต๋าชนิดพิเศษก็ได้แก่ลูกตี้มีอะไรๆ นะ วิเศษเกินกว่าป้อ เกินกว่าแม่ บ่ว่าจะเป๋นมีสติ มีปัญญานะ ตี้ฮ้องว่าคุณวุฒิ แล้วก็คุณธรรม ซึ่งก็คือเรื่องความดีตี้สูงกว่าป้อ สูงกว่าแม่ มีเกียรติคุณปรากฏ มีเกียรติยศลือชา เป๋นลูกจั๊นเลิศ เป๋นเชิดชูวงศ์ตระกูลนะ เปิ้นฮ้องว่าอภิชาตบุตร เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ต้านตี้มีลูกดี ฮอยมันจะปรากฏอยู่บนใบหน้า หากว่าได้ลูกตี้บ่ดี ลูกเลว ฮอยมันก็จะปรากฏอยู่บนใบหน้าเช่นเดียวกั๋น เพราะฉะนั้นเนี่ย ฮอยตี้ประทับอยู่บนใบหน้าของป้อของแม่นะ มันมีอยู่สองฮอยนะ ก็คือนึ่ง คือรอยช้ำ สอง รอยจื้นนะ รอยจ๊ำกับรอยจื้นเนี่ย ลูกดีนะ ป้อแม่ก็หน้าจื้นต๋าบาน ถ้าลูกสามานย์นะ มันบ่ดีนะ ป้อแม่ก็หน้าจ๊ำต๋าบวมนะ ด้วยเหตุนั้นโบราณบัณฑิตเปิ้นถึงบอกว่าลูกดีเป๋นศรีสง่าหน้า ญาติวงศ์พงศาก็ผ่องใส แม้นญาติสนิทมิตรสหายตี้ไกลๆ ก็ปอใจ๋สรรเสริญเจริญพร เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ลูกดีนะ ตี้พบฮอยจื้น ฮอยจื้นอกจื้นใจ๋ ถ้าลูกชั่วก็พบฮอยจ๊ำเนี่ย จ๊ำตึงมาต๋า จ๊ำตึงจิต จ๊ำตึงใจ๋ ฉะนั้นเนี่ย ลูกตั๋วชั่วโฉดเขาโต้ษป้อแม่ ศิษย์ชั่วโฉดเขาโต้ษครูสั่งสอนนะ เกี่ยวข้องกั๋นไปหมดนะ ฉะนั้นเนี่ย หัวอกของป้อของแม่นั้นเปิ้นว่า ลูกกี่คนทนเลี้ยงได้นะ บ่ทุกข์หนัก เต้าลูกรัก ประพฤติตนเป๋นคนชั่ว ลูกกี่คนทนเลี้ยงได้บ่หมองมัว บ่โศกเศร้าเต้าลูกตั๋วชั่วระยำ เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลายนะ ต้านตี้มีลูกมีหลานนะ หลายต้านหลายคนก็ตั้งความหวังลูกไว้จาใดนะ อะหยังคือความภูมิใจ๋ของป้อของแม่ ทุกต้านทุกยามมีลูกก็ตั้งความปรารถนาไว้กับลูกนะ มีลูกเหมือนปลูกต้นโพธิ์ เมื่อใหญ่โตจะได้เปิ้งปา เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลายนะ ในปัจจุบันนี้วันก่อนนั้นก็ได้มีโอกาสเข้าไปเยี่ยมหลานนะ หลานนั้นก็แต่ก่อนนั้นก็บวช เป๋นอดีตนักบิน อยู่ตี้วัดพระสิงห์วรมหาวิหารเช่นเดียวกั๋น เสร็จแล้วเมื่อเฮียนจบคณะพุทธศิลป์เรียบร้อย รับปริญญาเรียบร้อยแล้วก็ได้ลาสิกขา ก็เลยมาปรึกษาว่า หลวงลุง ตุ๊ลุง เปิ้นฮ้องนะ ตุ๊ลุงจะเยียะจาใดดีนะ ถึงงั้นเขาก็เลยแนะนำว่า สมัครลูก สมัครทหารเลยนะ สมัครทหาร พ ราะว่าจบปริญญาตรีแล้วสมัครทหารนี่ ถ้าสมัครนี่เป๋นแค่ 6 เดือน แต่ถ้าจับใบแดงเป๋น 1 ปี๋ ฉะนั้นก็บอกว่าหื้อได้ไปเฮียนฮู้ ยังได้เรียนรู้ว่าวิถีชีวิตนะ ของแต่ละบทบาทหน้าตี้ก๋านงานเนี่ย มันมีจาใด โดยเฉพาะก็เลยบอกว่าเข้าหน่วยรบเลย สั่งหื้อไปเป๋นทหาร อันทหารม้านะ อยู่ตี้จังหวัดอุตรดิตถ์นะ ก็พอดีก็ได้รับผลกระทบจากโควิดนะ โควิด -19 ความจริงนี่จะต้องไปรายงานตั๋วเมื่อวันตี้ 1 พฤษภาคมตะวานี้นะ ซึ่งเป๋นวันแรงงานเนาะ วันแรงงาน แต่เนื่องจากสถานการณ์โควิดนะ ตังส่วนราชการกองทัพบกเปิ้นก็ขยับเลื่อนไปแหม 1 เดือน เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ยามแก่เฒ่าหมายเจ้าเฝ้ารับใช้ ยามป่วยไข้หมายเจ้าเฝ้าฮักษา คันเมื่อเถิงคราวต๋ายวายชีวา หวังลูกบ่าวลูกสาวจ้วยปิดต๋าเมื่อสิ้นใจ๋ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ถ้าเฮาต้านตังหลายได้ลูกดี ป้อแม่ก็มีความสุข ยามไหนนะ บางทีป้อแม่มีความสุขกายสบายจิตนะ เฮาจะหันได้ห้ายามตี้ป้อแม่มีความสุขนะ ก็คือนึ่งนะ ยามลูกดีนะ มีคนยกย่องหื้อเกียรติสรรเสริญ ว่าเป๋นลูกคนนั้นลูกคนนี้ มีความฮู้ความสามารถนะ แล้วก็ยามตี้สองก็คือยามตี้ลูกประสบความสำเร็จในด้านการศึกษานะ อย่างตี้ได้ยกตั๋วอย่างตะกี้เนี่ย ตี้หลานบ่าวนะ ได้จบพุทธศาสตร์บัณฑิตมาแล้วนะ ก็ถือว่าจบจั๊นอุดมศึกษา ละอ่อนบ้านนอกของเฮาก็ถือว่าโอเคนะ ในยุคสมัยนี้นะ ก็ได้จบก๋านศึกษา โดยเฉพาะได้ก๋านฮับก๋านบวชเฮียนนะ มีความฮู้ กู้คุณธรรม แล้วก็เมื่อสิกขา แม้จะอยู่ก็เป๋นศรีแก่พระศาสนา แม้แต่จะลาสิกขาก็บ่ได้เป๋นปัญหาของสังคม เมื่อสำเร็จหลักสูตรก๋านศึกษา เฮาก็ลาสิกขา ก็คือลาก๋านศึกษา แล้วก็มุ่งหน้าทำงาน ในยามลูกมีหน้าตี้ก๋านงานทำนะ นี่แน่นอนละนะ เพราะว่าบ่ต้องไปเดือดเนื้อฮ้อนใจ๋ โอ้ ลูกคนนั้นคนนี้เก่งนะ มีความฮู้ความสามารถทำงานหน่วยงานนั้นหน่วยงานนี้นะ ทำหื้อหน่วยงานมีจื้อมีเสียง มีความเจริญก้าวหน้า ก๋านกุ้งฮุ่งเฮืองต่างๆ เนี่ย ป้อแม่ก็ชื่นใจ๋ แล้วก็ยามตี้ลูกมีหลักฐานมั่นคง ก็คืออู้ง่ายๆ ก็มีครอบมีครัว มีเหย้ามีเฮือน อู้ง่ายๆ คือมีครอบครัวแต่งงานเรียบร้อยแล้วนะ นี่ก็ โอ้ ดีแต๊ๆ นี่นะ มีครอบครัวมั่นคง ป้อแม่ก็ชื่นใจ๋หันลูกมีครอบครัวตี้บ่ทะเลทลายนะ สมาธิ แล้วก็ยามลูกตี้ได้บวชเฮียนนะ นี่สำคัญ อย่างตี้ได้ประชาสัมพันธ์หื้อกับบรรดาต้านผู้ฟังตังหลายได้ฮับฟัง ว่าอันวันตี้ 4 พฤษภาคมนี่นะ วันตี้ 4 พฤษภาคมนั้น ตังวัดอินทปัญญารามนะ ร่วมกับคณะศรัทธาบ้านก้องฝายนะ หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นั้นก็จะได้มีโครงการบรรพชาอุปสมบทนะ กับอุปสมบทนายผัดสุขใจนะ ในวันตี้ 4 พฤษภาคมนะ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับทุกๆ ท่านนะ ตี้ได้ร่วมด้วยจ้วยกั๋นนะ ในก๋านสร้างสรรค์สังคมไทยของเฮาเนี่ย หื้อมีความก้านกุ้งฮุ่งเฮืองต่อไปนะ ฉะนั้นก็ในช่วงนี้ก็ปฏิบัติศาสนกิจนั้นก็หลายสิ่งหลายอย่างนะ เพื่อตี้จะมาลดเรื่องดูแลเรื่องสุขภาพตวย บรรดาต้านผู้ฟังตังหลายนะ มีเรื่องเกี่ยวกับเรื่องไขมันพ่อง ความดันพ่องนี่นะ ต๋อนนี้เฮาก็เลยได้ออกก๋ำลังกายนะ สลายไขมันนะ เพื่อตี้จะทำหื้อสามารถสนองงานพระพุทธศาสนาไปแหมเมินนะ ถ้าเป๋นไปได้ แต่ถ้าเถิงไหนก็เถิงหั้นละนะ เถิงไหนก็เถิงหั้น แล้วแต่บุญพาวาสนาส่งนะ ฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ตะกี้นั้นได้อู้เถิงเรื่อง ยาม นะ ยามตี้ป้อแม่จะมีความสุขกายสบายใจ๋นั้นมีตวยกั๋นห้ายาม ก็คือยามตี้มีคนยกย่องหื้อเกียรติลูก ในยามลูกประสบความสำเร็จเรื่องก๋านศึกษา นะ ในยามตี้ลูกมีหน้าตี้ก๋านงานทำเป๋นหลักเป๋นแหล่ง แล้วก็ในยามลูกมีหลักฐานมั่นคง ก็คือเรื่องมีครอบมีครัว นะ แล้วก็สุดท้ายก็คือยามลูกได้บวชเรียน เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายเนี่ย เป๋นความภูมิอกภูมิใจ๋ ตี้บรรดาป้อแม่ปี้น้อง ตี้บรรดาป้อแม่มี ซึ่งตังสองท่านก็จะภูมิใจ๋ตลอด หรือว่าภูมิใจ๋ชั่ววูบมันก็อยู่ตี้ลูกตวยกั๋น เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ โดยเฉพาะลูกเนี่ย ละอ่อนปัจจุบันเนี่ย เด็กละอ่อนปัจจุบัน บรรดายุวชนเยาวชน เฮาก็เป๋นผู้หลักผู้ใหญ่บางครั้งก็จะต้องทำความเข้าใจ๋ตวยนะ เพราะว่าในปัจจุบันนี้มัน 2564 บ่ใจ้ปี๋ 2500 เหมือนสมัยก่อนนะ ฉะนั้นก็ผ่านมา 50-60 ปี๋ ฉะนั้นบรรดาท่านผู้ฟังนะ ตี้มีลูกมีหลาน เกยสังเกต เกยผ่อ แอบผ่อ แอบมองแววของลูกพ่องก่อ เพราะว่าลูกตี้ดีหลานตี้ดีเนี่ย มันจะเปิ้งได้ ก็ต้องดูตี้แวว แววตี้ว่านี้ก็คือคุณธรรมนะ คุณธรรม แววตี้เฮาจะต้องดูเนี่ย มันมีอยู่ตวยกั๋นห้าจุดตวยกั๋น ก็คือ นึ่ง เรื่องความขยัน สอง นะ เรื่องความอดทน สาม นะ เรื่องความประหยัด สี่ นะ ความซื่อสัตย์ ห้า ก็คือเรื่องความกตัญญู ความขยันนี่แน่นอนละ บรรดาท่านผู้ฟังตังหลายนะ ถ้าเขาเป๋นลูกมีเปื้อนมีอะหยังต่างๆ ถ้าเฮาบ่ขยัน จะไปเกาะกิ๋น ไปกั๋วไปนั่งกิ๋นนอนกิ๋นกับเปิ้นเวลานี่มันบ่ได้นะ โดยเฉพาะจะไปอาศัยเปิ้นตลอดชีวิตมันก็บ่ได้ โดยเฉพาะเรื่องก๋านเรื่องงานต้องขยัน ขยัน สิ่งไหนตี้บ่ฮู้ก็ต้องเรียนรู้ เหมือนกับลูกเณรตี้ผู้จัดเองได้นำมาประมาณห้าหกรูปเนี่ย ได้ติดต๋ามมา ก็มาฝึกปฏิบัติงานนะ ก็คือเป๋นภาคปฏิบัติ ภาคทฤษฎีนั้น ถ้าอยู่ตี้โฮงเฮียน หรือว่าสถานศึกษาต่างๆ ลูกเณรนั้นก็จะได้ท่อง ได้ฮ่ำ ได้เฮียน ได้ โดยเฉพาะเป๋นภาคทฤษฎี แต่เมื่อสถานศึกษานั้นได้ปิดลงต๋ามก๋ำหนดนะ เฮาก็ลงภาคปฏิบัตินะ เมื่อปฏิบัติ เฮาก็ไปภาคทฤษฎี เพื่อตี้จะเป๋นก๋านพิสูจน์ว่า สิ่งตี้เรียนรู้มาเนี้ย มันใช้ได้ไหม มันลงตั๋วก่อ มันก่อหื้อเกิดประโยชน์ตังต่อตนเองแล้วก็ส่วนรวมก่อนะ เพราะว่าเฮาเฮียนเพื่อฮู้นะ ฉะนั้นในปัจจุบันเนี้ยนะ เด็กละอ่อนก็ต้องใฝ่เรียนรู้แล้วก็กู้คุณธรรมตวย แล้วก็โดยเฉพาะนะ เวลาว่าหนักเอาเบาสู้นะ หนักเอาเบาสู้ บ่ว่าจะเป๋นเรื่องก๋านตี้จะเป๋นตี้เปิ้งของชุมชนนะ อย่างตี้ลูกเณรตี้ผู้จัดเองได้ฉาย ถ่ายภาพหื้อได้ดูว่าเนี้ย คนรุ่นใหม่เนี่ยจะต้องรอบรู้ รอบคอบ ตรวจสอบหื้อเรียบร้อยนะ ถึงจะเป๋นคนตี้สังคมต้องก๋าน แต่ถ้าบุคคลใดท่านใดเฮียนมาก็จริง จบมาก็จริงนะ แต่ไม่มีประโยชน์ ไม่คิดนะ ว่าจะทำสิ่งนั้นสิ่งนี้หื้อมันเกิดประโยชน์ตังต่อตนเองแล้วก็ส่วนรวมแล้วเนี่ย แน่นอนละปัญหาก็ย่อมตวยมา เพราะฉะนั้นเนี่ย โดยเฉพาะเรื่องก๋านน้ำอดน้ำทนนะ ความอดทนก็คือเรื่องขันตินะ ขันติคือความอดทน แล้วก็เมื่อเฮามีทรัพย์สินเงินทองแล้ว เฮาก็ต้องประหยัด ใช้จ่ายอย่างประหยัด โดยเฉพาะอย่างในยุคโควิดเนี่ย ยุคโควิดเนี่ยหลายท่านหลายคนก็อาจจะติดใจ๋ ตี้ฝ่ายรัฐบาลนั้นได้แจกแล้วแจกอีก แจกแล้วแจกอีกนะ ประมาณเจ็ดแปดครั้งนะ บางคนก็บ่ได้อยากจะแจกแหมอี้นะ มันเป๋นไปไม่ได้นะ ตี้มันเป๋นทุกวันมันไม่ใช่ของจริงนะ เพราะมันบ่มีใผ โลกนี้มันบ่มีอะหยังฟรี แล้วก็บ่มีใผตี้จะหื้อเฮาตลอดเวลา ฉะนั้น อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮาจะต้องเปิ้งตนเองหื้อนักตี้สุด บรรดาท่านผู้ฟังตังหลาย อย่ายืมจมูกของคนอื่นมาหายใจ๋โดยเด็ดขาดนะ โดยเด็ดขาดนะ เพราะมัน โลกนี้มันไม่มีอะไรฟรี บ่มีอะหยังฟรี บ่มีใผตี้จะเอาอะหยังมาแจกหื้อเฮาฟรีๆ หรอกนะ เป๋นไปไม่ได้นะ เพราะตี้เขามาแจกก็บ่ใจ้ของเขา ก็เป๋นภาษีของเฮานี่แหละ เป๋นภาษีของเฮานี่แหละ ต้องคุยกั๋นหื้อชัดเจน หื้อตรงประเด็นนะ ซึ่งบางท่านบางคนก็ โอ้ เปิ้นอย่างนั้นอย่างนี้ เปิ้นเอาเงินมาแจกหื้ออย่างนั้น แต่ความจริงแล้วมันเป๋นหนี้สาธารณะนะ ตี้เฮาไปกู้ยืมเปิ้นมาก่อน เพื่อตี้จะบำบัดทุกข์บำรุงสุข แล้วก็ถ้ามีโอกาสก็ก้อยหาใจ๊เปิ้นทีหลังนะ ฉะนั้นอย่าลืมนะ เมื่อเฮาเป๋นใจ๊ของเปิ้นแล้ว เฮาก็เป๋นหนี้นะ ฉะนั้นหนี้นี้บ่ฮู้ว่าจะบ่าใดจะหมดนะ เมื่อไหร่จะหมด เจ้นเฮานี่จะหมดก่อ หรือว่าเจ้นลูกเจ้นหลานเนี่ย อย่างสมัยก่อนเนี่ยนะ อย่างคนไทยเฮาบางครั้งเกิดมาปุ๊บนี่เป๋นหนี้คนละแสนสองแสนนี่นะ คนไทยตั้ง 60-70 ล้านนี่นะ บรรดาท่านผู้ฟังตังหลาย จะนี้เป๋นต้น ฉะนั้นเรื่องความประหยัดนะ แล้วก็ตี้สำคัญตี้ตามมาก็คือเรื่องความซื่อสัตย์ โดยเฉพาะเรื่องก๋านกู้หนี้ยืมสินอย่าง กยศ เรื่องก๋านก๋องทุนก๋านศึกษาต่างๆ นะ ผู้จัดเองเกยติดต๋ามเกี่ยวกับเรื่อง มีนักเรียนสมัยก่อนนะ ปัจจุบันนี้ก็ประมาณสัก 30 กว่าๆ นะ ตี้จังหวัดแป้ของเฮาเนี่ยนะ เวลานี้ได้กู้เรื่องทุนก๋านศึกษานะ กู้ก๋านศึกษาแล้วก็เอาบ้านนะ บ้านนี้เป๋นบ้านไม้สักนะ ไปก๊ำยันไว้นะ แล้วก็ทีนี้เมินเข้า เมินเข้า เมินเข้านะ จ๋นเถิงตั๋วเอง 30 กว่าปี๋ 40 ปี๋เนี่ย มีครอบมีครัวอย่างต่างๆ มีเหย้ามีเรือน ทีนี้ไม่ได้ใช้จ่าย บ่ได้จ่ายก้าตี้เฮากู้ขึ้นมานะ ตึงทุน ตึงต้น ตึงดอก เปิ้นจะส่งจดหมายมากี่ฉบับบ่สนใจ๋นะ ผลสุดท้ายเป๋นจาใด เปิ้นประกาศขายทอดตลาดบ้าน บ้านไม้สักทองคำ ไม้สักทองนะ ตี้จังหวัดแป้ เสาต้นเบ้อเริ่มนะ ต้นใหญ่ๆ นะ อ้อมบ่ค่อย กอดคนเดียวบ่รอบอี้นะ อู้ง่ายๆ นะ เนี่ย ก็ผลสุดท้ายเปิ้นก็ต้องขายทอดตลาด ฉะนั้นเฮาจะต้องมีความซื่อสัตย์นะ เมื่อเฮาก็เถิงบอกแล้วว่ามันไม่มีอะไรฟรี เมื่อยืมก็ต้องจ่าย แต่ถ้าเฮาขโมยนี่บ่ต้องจ่ายเปิ้นนะ แต่ถ้าถูกจับได้นี่ก็ติดคุกนะ ฉะนั้นเฮาจะต้องเลือกเอานะ ความซื่อสัตย์ แล้วตี้สำคัญจะต้องมีความกตัญญู ยืมของเปิ้นแล้วนะ ก็ต้องใช้จ่ายฮู้คุณเปิ้น บ่ใจ้ว่าหน้าเฉยต๋าเฉยนะ หน้าออกแหงนไว้อี้นะ บ่สนใจ๋ อย่างตี้เป๋นกับอย่างคนตี้บ่ฮู้จักกั๋นนะ ซึ่งในสังคมปัจจุบันเนี่ยของเฮามีนักยิ่งขึ้น เพราะฉะนั้นเนี่ยความกตัญญูเป๋นสิ่งตี้สำคัญ อย่างผู้จัดเองก็ได้สอนลูกเณรอยู่ตลอดเวลาว่าเนี่ย ก๋านตี้เฮาได้เกิดมาเป๋นคนบ้านนั้นบ้านนี้ บ้านกอบ้านขอ หมู่นั้นหมู่นี้นะ เมื่อเฮาใหญ่ขึ้นมา หรือว่าเจริญเติบโตขึ้นมา มีโอกาส มีก๋านศึกษาตี้ดีแล้ว เฮาก็ต้องย้อนกลับมาดู อย่าลืมภูมิหลังของตนเองนะ ฉะนั้นผู้จัดถึงจะมีโอกาสนะ ชีวิตตลอดชีวิตนี่เกือบจะไม่ค่อยได้อยู่ที่บ้านของตนเองนะ แต่เฮาก็อยู่ดูห่างๆ ว่า เอ๊ะ สิ่งไหนตี้เราจะสามารถช่วยเหลือ หรือว่าเสริมเติมเต็มหื้อกับหมู่บ้านได้ อย่างตี้ผู้จัดเองได้สร้างวัดอินทปัญญารามเนี่ย บรรดาท่านผู้ฟังทั้งหลาย เป๋นหมู่บ้าน บ้านก้องฝาย เป๋นหมู่บ้าน 100 กว่าหลังคาเฮือน เป๋นเจ้าพุทธ 100% แต่ยังไม่มีวัดนะ ก็จ๋นรอผู้จัดเองก่อนเนี่ยนะ ความจริงเมื่อสมัยตี้ยังเป๋นละอ่อนนั้นก็เกยมีครูบานะ เปิ้นมาจะสร้างวัดนะ ตี้หมู่บ้านของผู้จัดเอง แต่ผลสุดท้ายก็ไม่สามารถที่จะสร้างได้ ไม่สำเร็จนะ จ๋นมาเถิงปี๋ 2551 โดด เถิง 2551 นะ ผู้จัดก็เลย เอ๊ะ จะทำอย่างไรดี ก็เลยปรึกษานะ โดยเฉพาะผู้ตี้เป๋นก๋ำลังใจ๋หื้อกับผู้จัดเองก็คือโยมป้อกับโยมแม่นะ ตี้บอกว่าอยากจะมีวัดนะ ซึ่งเฮาก็เมื่อโยมป้อโยมแม่สูงวัยขึ้นก็อยากจะหื้อมีวัดอยู่ใก้ๆ บ้าน แล้วเปิ้นก็สามารถตี้จะเข้าวัดปฏิบัติธรรม สร้างคุณงามความดี สร้างบุญสร้างกุศลนะ เพราะว่าเมื่อเฮาจากโลกนี้ไปแล้วนะ ก็จะได้มีความหวังนะ เดินไปตังหน้าก็มีความหวัง ผ่อตังหลังก็ยังมีเข้าท่าอยู่ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย อู้เถิงเรื่องแววของลูกก็คือเรื่องความขยัน ความอดทน ความประหยัด ความซื่อสัตย์ ความกตัญญูต่างๆ เหล่าเนี้ย เป๋นสิ่งตี้เป๋นคุณธรรมตี้บรรดาลูกๆ ยุคมาใหม่ จะต้องมีนะ บ่ใจ้ว่ามีก็ได้ ไม่มีก็ได้ บ่ได้นะ เพราะว่าอาจจะมีแต่ความสุขส่วนตั๋วเปิ้น แต่สร้างความทุกข์ให้คนรอบข้างนะ เพราะฉะนั้นในปัจจุบันเฮาจะหันว่าป้อแม่หลายท่านหลายคนก็ตรอมใจ๋เช่นเดียวกั๋นนะ หวังนะว่าเลี้ยงลูกเลี้ยงหลานตี้ใหญ่โตขึ้นมาจะไว้เป๋นตี้เปิ้ง แต่ผลสุดท้ายนะ ทำลายแม้กระทั่งทรัพย์สินเงินทอง แล้วก็แม้กระทั่งชีวิตนะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย สิ่งเหล่านี้เป๋นสิ่งตี้จ๋ำเป๋นตี้จะต้องมีคุณธรรมนะ ไว้ในจิตไว้ในใจ๋ของลูกๆ หลานๆ ทุกผู้ทุกคน เพราะฉะนั้นก๋านเลี้ยงลูกในปัจจุบันเนี่ย เฮาจะต้องมีกุศโลบายนะ ป้อแม่ตี้มีใจ๋บุญใจ๋กุศลก็ต้องมีกุศโลบายในก๋านเลี้ยงลูกนะ ต้องเป๋นตังน้ำเย็นลูกยอก่อไฟนะ น้ำเย็นก็คือยิ้มแย้มแจ่มใสนะ มีน้ำใจ๋ไมตรีกับลูกนะ ยามตี้ลูกทำดีก็ฮู้จักหื้อก๋ำลังใจ๋ ฮู้จักชมเชยนะ บ่ใจ้ว่าผีต๋ายซากนะ ไร้ความรู้สึก เลวก็ช่าง ดีก็จ้างนะ ถือว่าเป๋นอุเบกขา ซึ่งความจริงนั้นบ่ใจ้นะ บ่ใจ้อุเบกขา แต่เป๋นก๋านไม่รับผิดชอบนะ อย่างนี้เปิ้นฮ้องว่าต๋ายด้านนะ บ่มีวิญญาณของความเป๋นป้อเป๋นแม่ หากว่าแนะนำพร่ำสอนแล้วบ่ดีขึ้นนะ ก็ต้องแก้ไขด้วยก๋านตี้อาจจะเตือนสติพ่องนะ เตือนสติพ่องด้วยไม้เหลียว ไม้หวายเนี่ย เฮาฮ้องว่าก่อไผ่นะ แต่จุดตี้สำคัญตี้พึงปฏิบัติก็คือระมัดระวังนะ ตี้จะฮักลูกเลี้ยงลูกหื้อถูกตางนั้น อยู่ตี้ต้องแนะแล้วก็นำหื้อลูกเดินไปในทิศตางตี้ถูก ตี้ดีตี้งาม ด้วยก๋านฮักษาศีลหื้อลูกดูนะ สร้างตั๋วอย่างตี้ดีแก่ลูกนะ กตัญญูหื้อลูกเห็นนะ ก็คือสำนึกในพระคุณ แล้วก็สนองพระคุณขอต่อบุพการี หื้อลูกได้ประจักษ์นะ เมื่ออยู่ก็เลี้ยงก๋าย แม้แต่ต๋ายก็เลี้ยงวิญญาณ แล้วก็ตี้สำคัญคือเป๋นร่มโพธิ์ร่มไทรหื้อลูกเย็น บ่ใจ้เป๋นร่มมะนูนนะ ร่มทุเรียนนะ จะตกใส่หัววันไหนบ่ฮู้นะ ตี้ลูกหลานระแวดระแวงบ่กล้าเข้าใก้ด้วยเก๋งอันตราย นี่ก็คือเรื่องก๋านเลี้ยงลูกตี้ถูกตาง ถูกธรรม แล้วก็ถูกวิธี เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ในขณะนี้บรรดาท่านผู้ฟังตังหลายก็ก๋ำลังฮับฟังรายก๋านส่องธรรม ซึ่งดำเนินรายก๋านโดยอาตมาภาพ พระครูโสภณ ปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ก็คณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือนะ ซึ่งก็ได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้านะ มาอู้ มาจ๋านะ มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลาย ตังคลื่น 104.50 เมกะเฮิรตซ์นะ เป๋นประจ๋ำทุกคืนวันเสาร์วันอาทิตย์นะ ซึ่งต้องขอบคุณนะ อนุโมทนาท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ พร้อมตึงคณะทีมงานนะ ทีมงานทุกๆ ท่านนะ ตี้คอยร่วมด้วยช่วยกั๋น สร้างขวัญนะ ก๋ำลังใจ๋ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อด้วยดีตลอดมา เพราะว่าก๋ำลังใจ๋นี่เป๋นยาวิเศษนะ วิเศษตี้จะทำหื้อผู้ตี้ทำก๋านทำงานนั้น สามารถทำงานด้วยความสบายอกสบายใจ๋นะ เพราะฉะนั้นท่านผู้ฟังตังหลายก็ได้มีโอกาสตี้มาฮับฟังรายก๋านส่องธรรม ก็ต้องขอบคุณอนุโมทนานะ ฉะนั้นก็โดยเฉพาะเรื่องก๋านตี้บรรดาท่านผู้ฟังอยากจะหื้อเปื้อนๆ โดยเฉพาะตางเฟซบุ๊กนี้ก็สามารถตี้จะกดไลก์นะ กดแชร์ เป๋นธรรมทาน แชร์ไปได้บุญนะ เพราะว่าบุญก็ได้ ไส้ก็เต๋ม นี่นะ เปิ้นว่านะ เพราะฉะนั้นก็ต้องเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นโลกนี้มัน กว้างใหญ่นะ สำหรับคนใจ๋กว้าง โลกนี้มันอ้างว้างสำหรับคนใจ๋แคบ โลกนี้มันคับแคบสำหรับคนตี้หันแก่ตั๋ว โลกนี้บ่น่ากลัวสำหรับคนตี้เสียสละนะ ความเสียสละ ความมีน้ำใจ๋เป๋นสิ่งตี้สำคัญ เพราะฉะนั้นในช่วงสถานการณ์เรื่องโควิดแบบเนี้ยนะ เฮาท่านตังหลายก็ต้องเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โดยเฉพาะไอ้ตี้ข่าวลือต่างๆ ท่านผู้ฟังก็ต้องระมัดระวังเกี่ยวกับก๋านแชร์ บางครั้งก็ของเก่าพ่อง ก็อาจจะทำ ถ้ามันเป๋นความจริงก็ดีไปนะ แต่ถ้าเป๋นความบ่จริง เป๋นของเก่าอย่างต่างๆ ก็จะทำหื้อสังคมเกิดความสับสนวุ่นวายนะ ฉะนั้นก็ก่อนตี้จะแชร์อย่างนั้น เฮาก็ใจ๊เหตุใจ๊ผล ใจ๊พินิจพิจารณานะ หื้อถ่องแท้แน่นอนเหียก่อน เสร็จแล้วก็ก้อยมาแชร์เพื่อเป๋นประโยชน์ เพราะว่าเข้าใจ๋นะ เข้าใจ๋ว่าบรรดาท่านผู้ฟังตังหลายนั้นมีความปรารถนาดีนะ ต่อทุกๆ ท่านนะ เพื่อตี้จะได้จ้วยกั๋นบำบัดทุกข์บำรุงสุขนะ โดยเฉพาะป้ออุ๊ยแม่อุ๊ยนะ ผู้สูงอายุต่างๆ เน่อ บรรดาท่านผู้ฟังตังหลาย ฉะนั้นก็ต้องจ้วยกั๋นนะ จ้วยกั๋นนะ อย่างตี้ผู้จัดเองนะ อยู่ตี้วัดอินทปัญญาราม บ้านกองฝายแห่งนี้ก็เดือนนึ่ง เพิ่งได้อยู่บ้านตนเอง ตั๋วเองเนี่ย ในถิ่นบิดรมารดาเนี่ย เดือนนึ่งเนี่ยก็ครั้งแรกนะ ครั้งแรกในชีวิตนะ ฉะนั้นก็ถ้าบ่มีโควิดนี่ก็บ่มีโอกาสนะ ตี้จะได้อยู่บ้านตนเองจะนี้นะ ฉะนั้นก็ต้องขอบคุณอนุโมทนากับโควิดตวยนะ เพราะว่าทำหื้อวิกฤตเป๋นโอกาส ทำหื้อเฮาได้มากลับมาย้อนพิจารณานะ เถิงบ้านของตนเอง ได้วางแผนนะ เรื่องปัจจุบันแล้วก็อนาคตนะ โดยเฉพาะต๋อนนี้ก็ได้สร้างอุทยานธรรมห้วยสนเมี่ยงนะ ตี้จะเป๋นสถานตี้ปฏิบัติธรรมตวยนะ แล้วก็เป๋นตี้ทำก๋านของโครงก๋านป่าชุมชนเฉลิมพระเกียรติตวยนะ ซึ่งก็มีหลายท่านหลายคนนั้นได้ร่วมบริจาคในก๋านสร้างกระต๊อบ กระต๊อบนี้ก็เก้าต้น เสาเก้าต้น เสาเก้าต้นนั้นก็เป๋นแบบอันโมเดิร์น โมเดิร์นหน้อยนึ่งนะ เพราะว่าในอนาคตนั้นก็พระสงฆ์องค์เจ้าของเฮาส่วนมากนั้นก็จะชอบปลีกวิเวกนะ หาความสงบ หาความสงบนะ เพราะฉะนั้นก็ต้องขอบคุณอนุโมทนากับทุกๆ ท่านนะ ตี้หื้อก๋ำลังใจ๋นะ ฉะนั้นก็ในค่ำคืนวันนี้ก็ก่อนตี้จะหมดเวลาก็สำหรับบรรดาท่านผู้ฟัง นักเรียนศูนย์ศึกษาพระพุทธศาสนาวันอาทิตย์นะ วัดพระสิงห์วรมหาวิหารนั้นก็ต๋อนนี้ก็ต้องเลื่อนไปบ่มีก๋ำหนดก่อนนะ เพราะว่าสถานการณ์โควิดตี้เมืองเจียงใหม่ของเฮานั้นก็ยังอยู่ในขั้นตี้ต้องเข้มอยู่ ต้องเข้มอยู่นะ ฉะนั้นก็ก๋านเฮียนปี๋นี้อาจจะจ๊าสักหน้อยนึ่งนะ ก็บ่เป๋นหยังนะ ซึ่งก็ต้องขอบคุณอนุโมทนาหลายท่านหลายคนนะ ตี้ได้สอบถามเข้ามานะ ฉะนั้นก็ในค่ำคืนวันนี้ก็เวลาหมด หมดเวลา ก็ขอนำรายก๋านส่องธรรมจากบรรดาท่านผู้ฟังไปก่อน ตี้ก่ำลังติดต๋ามตางไลฟ์สดตางเฟซบุ๊กนะ แล้วก็ตางคลื่น 104.50 เมกะเฮิรตซ์นะ ซึ่งตั้งวัดฝายหินนะ ตี้ตั้งอยู่ตี้